얌! 밥증리 밥 일기고 오늘은 바질 토마토 청이야. 갑자기 땡겨서 만들었는데 이게 생각보다 빨강색이랑 초록색이 많이 들어가서 완전 크리스마스 청이더라고. 이쯤 만나는 사람들 선물해주려고 대량으로 만들었어. 방울토마토 1kg랑 바질 80g 넣어줬고 설탕은 1:1 비율로 버무려주면 돼. 통에 잘 넣고 공기층 생기지 않게 설탕 위에 좀 더 부어주면 되고 이때 레몬즙 추가해주면 좋아. 선물용이라 새언니가 만들어준 밥증리 스티커 붙이고 유통기한까지 써줬어. 포장해주면 끝! 나는 이틀 정도 숙성해봐서 먹었는데 진짜 맛있더라고. 선물용으로 해보면 좋을 것 같아. 메리 크리스마스! 얌!